안녕하세요. 귀촌한담입니다. 지금까지 보신 것처럼 한담용감은 로켓 스토브로 시작해서 벽난로용 로켓 스토브 메스 히터를 만들었습니다. 뜨끈한 온돌에 궁뎅이가 빨갛게 되도록 지지고 구워야 하는 우리 민족. 나도 아파트에서는 꿈도 꿀 수 없는 그 뜨끈한 아랫목이 그리워서 로켓 스토브에서 로켓 메스 히터로 바꿨는데요. 그러다 보니 연통이 그리 길지 않던 기존의 로켓 스토브에서 사용하던 굴뚝을 개선할 필요가 느껴졌습니다. 벽난로형 로켓 스토브는 구두를 데우고 작은 방까지 돌아서 난방을 하느라 실내에서 연도가 굽이굽이 많이 길어져서 자칫 정체될 수 있는 연도의 연기를 강력하게 배출시킬 수 있도록 개선하는 거죠. 로켓 스토브에 사용하던 굴뚝입니다. 스파이럴 연통도 2년 정도 목초액에 닿으니까 이렇게 되네요. 로켓 스토브에는 목초액이 생기지 않는다는데 아마 나는 생나무도 많이 태우고 해서 목초액이 많이 생긴 것 같습니다. 다른 부분은 대체적으로 멀쩡합니다. 로켓 스토브가 아무 나무나 잘 탄다고 생나무를 너무 많이 태우면 안 될 것 같습니다. 기존 굴뚝을 해체했는데요. 연통은 목초액에 부식된 일부분을 제외하고는 멀쩡한 편이라 재사용하기로 했습니다. 스파이럴 파이프가 좀 비싸거든요. 튀어나온 처마 때문에 연통이 기울었었고 그 때문에 왕창 부식되어 있으니까 아랫부분을 처마 수직 부분까지 수평으로 길게 뽑아 그 위치에서 곧장 위로 올리려고 합니다. 게다가 보온을 위해 전체를 벽돌로 쌓아 올리려니까 곧바로 올라가야만 합니다. 안 그러면 피사에 굴뚝됩니다. 연통이 컬러풀하네요. 외부를 벽돌로 쌓을 계획이니 벽돌을 놓아보고 굴뚝의 굵기를 가늠해 봅니다. 벽돌 2장 반 가격 정사각형으로 올라가면 될 것 같군요. 연통과 벽돌 사이에는 펄라이트로 채워 보온을 할 겁니다. 일단 수평으로 아랫부분을 길게 뽑아냈고요. 짧은 짜투리 연통을 얹고 벽돌 간격과 수직 연통 자리를 잡아봅니다. 한쪽으로 쏠리게 되면 연통이 한쪽만 보온이 될 수가 있으니까 정중앙에 자리 잡도록 해야 합니다. 아래에는 청소도 할 수 있고 목초액도 꺼낼 수 있도록 깡통을 넣고 뚜껑을 달아두었습니다. 자리 잡기 위해 임시로 꽂았던 짜투리 연통을 빼고 그 자리에 긴 연통을 제대로 고정시킵니다. 그리고는 몰타를 얹어가며 벽돌을 한 장씩 이 상태에서 수평 수직자를 사용하여 연통이 정확히 수직으로 섰는지 확인해야 합니다. 그렇지 않으면 정말로 피사에 굴뚝됩니다. 벽돌 쌓는 높이만큼 펄라이트를 채워가며 조금씩 올라갑니다. 가장 중요한 연통의 2가지 핵심은 높이와 보온이라고 생각됩니다. 연통의 보온이 확실해야 찬바람이 연통을 통해 들어가는 것을 보온으로 인해 형성된 따스한 공기가 막아줍니다. 요만큼이라도 올라가니 모양이 좀 나네요. 사진으로는 기울어져 보이는데 수직으로 잘 올라가고 있습니다. 요 높이가 생각보다 시간 많이 걸리네요. 어쨌거나 굴뚝이 많이 올라갔습니다. 점점 올라갈수록 손이 닿지 않아 사다리를 이용해서 오르락내리락 하다가 사다리에서 2번 떨어졌습니다. 떨어지면서 허공으로 손을 휘젓다가 아직 굳지 않은 굴뚝 잡았더니 벽돌도 몇 개 와르르. 어쩌다 실수려니 하고 일을 계속하는데 1시간도 안 돼요. 또 한 번 아찔한 낙하. 이번에도 겨우 서기는 했지만 큰일 날 뻔했습니다. 구독자님들도 굴뚝 쌓을 때 조심하시기 바랍니다. 그래서 대충 해서는 안 되겠다 싶어 건설 장비 빌려주는 곳에서 아시바 파이프를 빌리려 했더니 마침 근처에 귀농한 동생이 빌려주겠다며 차에 싣고 왔습니다. 아시바 세우는 일도 도와준다는 동생의 등을 억지로 떠밀어 보내고 혼자서 겨우겨우 발판을 만들어 세웠습니다. 발판 위로는 이렇게 사다리를 놓고 올라가면 됩니다. 위에서 내려다본 모습. 많이 높진 않지만 조심해야지 떨어지면 많이 다치겠네요. 사진 위쪽에는 우정 출연해 주신 마다의 명품 작업 신발 되시겠습니다. 장에서 6,000원 주고 샀습니다. 발판 위로 사다리를 타고 올라 벽돌을 낑낑 올려놓고 다음엔 몰타를 개어 또 쓸 만큼 들고 올라가서 한 줄 한 줄 쌓아 올라갑니다. 발판 위에 한꺼번에 벽돌을 올려놓으면 무게 때문에 와르르 발판 무너질까봐 한 번 쓸 만큼만 올려놓고 다시 내려가고
또 올라갔다가 내려가고, 그러다 보니 까맣게 올려다보던 연통끝이 이렇게 코앞으로 내려왔네요. 연통의 높이는 지붕의 용마루보다 높아야 역풍이 들어오지 않는다고 하니 조금 더 연결해서 올려야겠습니다. 굴뚝의 높이는 처마나 용마루보다 높게, 개인적으로는 이것이 핵심이라고 생각됩니다. 그나저나 높은 곳에서 내려다보니 기분 좋네요. 올려 찍으니 그럴듯합니다. 마지막 끝부분을 어떻게 마무리하나 고민했습니다. 이발소 마크같이 생긴 빙빙 도는 흡출기는 조금 사용하면 삐걱거리는 회전 잡음이 심하다고 해서 제외. 모터 달린 흡출기는 자연 친화적이 아니라서 사양. 그래서 이렇게 고정식 흡출기를 달고 시운전을 해보니 연기가 술술 잘 빠지네요. 사진에는 삐딱하지만 똑바로 잘 고정되어 있습니다. 그래서 이랬던 녀석이 이렇게 변신했습니다. 저 흡출기가 역풍을 방지하는 기술적인 설계라고 하니 한번 사용해 보세요. 직경 20cm짜리 기준에서 35,000원 주고 샀습니다. 굴뚝 공사를 마치고 시운전하니 후루룩 소리를 내며 불길이 잘 빨려 들어갑니다. 불꽃은 인간의 원시 본능을 자극한다고 하죠. 그래서 그런지 불멍을 하다 보면 아득하게 지난 시간들이 떠오르기도 합니다. 이런 불꽃을 보면 어느 밤이 생각납니다. 어느 강가, 북한강이었을까요? 정태춘의 노래가 들려올 듯한 그 강. 우리는 젊었고 많이 모이는 날이었고 술에 취했고 남자들 방은 누울 자리가 없었습니다. 그래서 나와 2명의 친구는 여자들 방으로 끼어들어갔습니다. 친구들은 천연덕스럽게 여자들 사이에 누워 농담을 하다가 잠이 들었지만 여자 형제가 없었던 나는 심장이 튀어나올 것 같아서 그 방에 더 있을 수가 없었습니다. 방에서 튀어나오긴 했지만 새벽 공기는 차가웠죠. 방 건물 뒤쪽 강가엔 크게 피었던 모닥불이 사그라지며 이글이글 수치된 장작들이 타고 있었습니다. 지금 돌이켜보니 정태춘이 북한강에서 라는 노래의 가사가 떠오르는 풍경이었네요. 그 노래 3절까지 있는데 3절이 특히 좋더군요. 아주 우울한 나날들이 우리 곁에 오래 머물 때 우리 이젠 새벽강을 보러 떠나요. 과거로 되돌아가듯 거슬러 올라가면 거기 처음처럼 신선한 새벽이 있어. 흘러가고 또 오는 시간과 언제나 새로운 그 강물에 발을 담그면 강가에는 안개가 천천히 거칠 거요. 음료시인 정태춘다운 가사죠. 이렇게 마음 젖어 있을 때 누군가 등 뒤에서 다가오는 조심스러운 발자국 소리. 이런 추억 누구나 하나씩 있지 않습니까? 하지만 로켓스토브의 불꽃을 보며 옛 추억을 회상하는 듯한 몽롱한 표정은 짓지 마세요. 옆지기가 금세 알아챕니다. 옆지기 역시 비슷한 경험이 있을지 모르니까요. 자칫하면 부부싸움이 일어날지도 모르지만 시골 살면서 로켓 매스히터의 모력을 놓칠 수는 없죠. 오늘의 메모입니다. 1. 로켓 스토브의 성능은 연통이 저하한다. 스토브 본체를 만들 때만큼 연통도 주의를 기울이자. 2. 연통의 성능은 높이와 보온이 결정한다. 높이는 처마나 용마루보다 높게, 보온은 펄라이트로 확실하게 하자. 3. 로켓 스토브의 불멍이 아무리 황홀해도 중심 잡고 옛 추억을 소환하지 말자. 잠결에 예대인의 이름을 부르는 참사가 일어날 수도 있다. 오늘은 여기까지입니다. 구독과 좋아요 부탁드립니다. 고맙습니다.